슬라임TV의 볼트! 핑크입니다. 오늘은 짜잔! 선물 개봉기! 오늘은 저의 생일이기 때문이죠. 자, 그러면 야, 잠시만 보세요. 이거는 미래하는 생일 파티입니다. 아, 맞아요. 저의 생일은 나중에 Q&A를 할 때 좀 댓글로 제 생일이 언제인지 물어보시면 답변드리겠습니다. 자, 그렇다면 먼저 첫 번째는 잠시만요. 기적. 푸른 바다 슬라임! 아예. 자, 한번 뜯어볼까요? 네, 제가 뜯을게요. 땡. 촬영 중이라 손이 없는 볼트였다. 손이 한 개밖에 없어. 티티티티. 뜯었어. 핑크 이쁜 핑크 가뿐노 갑자기 분위기 노래 함께 노래해요. 볼트는 한 손만으로도 엄청 잘 뜯는. 이런 건 볼트가 잘해. 드론 날리기도 볼트가 잘하면서. 드론 좋아하는 볼트. 뜯었습니다. 자, 그러면 한번 열어볼까요? 오, 이렇게 파츠 슬라임이 슬라임이 들어있습니다. 그리고 스티커, 스티커도 들어있군요. 자, 그렇다면 사용 설명서까지. 자, 그러면 일단은 제가 일단은 요거를 한번 합체시켜 보도록 할게요. 파츠랑. 이게 안 열려요. 그러니까 나중에 제가 집에 가서 한번 열어보도록 할게요. 아하하하. 자, 다음 선물은 안 열려. 진짜 안 열리네 얘가. 이거는 짠 양양이 뭐지? 양양 팩인데요. 양양 스티커 팩. 이거는 핑크 겁니다. 이건 핑크 거니까 핑크에게. 아니야, 난 받았었어. 아, 맞닝. 그런데요, 이것도 지금 이렇게 돼 있는데 이건 인스들이 너무 많이 들어있으니까 와르르 하고 쏟아지면 차 안에서 소독이 날 것 같아요. 보다시피 여기는 차 안입니다. 차 안에서 선물 개봉하는 건 우리가 처음일 듯. 어쨌든 일단 열어도 되나요? 맘대로용. 기적. 그러니까 이 허락을 받. 자, 일단은 다음 것도 한번. 슬라임 토핑입니다. 이건 슬라임 토핑. 캔디입니다. 캔디. 이거 누구 건가요? 핑크 거? 여기 들어있는 거 다 내 건가? 맞아. 자, 그리고 이거는 어디 갔죠? 이거는 핑크가 만든 떡매. 그리고 편지입니다. 편지는 나중에 개인적으로 읽어주세요. 냉. 모두에게 공개되면 안 됩니다. 특히 제 반 친구들. 그리고 여기 뭔가가 더 있는데? 찾았다. 프리파라입니다. 프리파라 우정 티켓. 이거는 가려졌죠? 그러니까 안 됩니다. 이거 모자이크 처리. 이건 제 캐릭터. 제 핑크 캐릭터입니다. 이름을 잘못 적었어요. 네라고 적었습니다. 자, 이거 와, 드디어 뜯었어요. 드디어 뜯었군요. 자, 그리고 자, 소개를 해볼게요. 이거는 일단 이것부터 소개를 해볼게요. 비 오는 날 천사공냥, 구름스토냥, 그리고 양데렐라, 그 다음에 여러 고양이, 양양이들 모여라, 시프라네요. 몰캉냥이, 사탕냥냥, 양양유니콘, 양틀과 그레텔, 양이 우주, 코코냥 우주입니다. 이렇게 나왔어요. 어때요? 마음에 드나요? 네, 마음에 드네요.